จ้าคือนอนคักแท้ปุก เปิดโต โอ้ยพี่น้อง ใหญ่ ทั้งใหญ่ทั้งยาว จนสิสุดฮั้ว จนสุดคอก ท้องบักใหญ่เลยเด้พี่น้องเอ้ย หมูข่อย ทั้งใหญ่ทั้งยาว มีอยู่ 200 ปลายโลพี่น้องเอ้ย นางกระปุกข่อยนี่ ท้องใหญ่เลยเด้นี่ ถือพาได้ 2 เดือนปลาย 3 เดือนเลยพี่น้อง ปุกคือนอนแต่ปุกนะ นี่แหละพี่น้องเอ้ย คนอยู่กับสัตว์สาวาสิ่งในการเลี้ยง มันผูกพันกับเฮา เฮาผูกพันกับมัน มันก็ฮู้ มันก็ฮู้ความกันเด้อพี่น้องเอ้ย สัตว์เลี้ยงก็ได้ เฮาเกาเฮาขีดคู่มื้อหลายมันก็ฮู้ ความใหญ่ ปุก คือนอนอะไร เป็นอะไร เออโต มื้อนี้พี่น้อง ลูกสาวคนน่ะ นอนจนสิสุดคอก ใหญ่ได้ใหญ่ดีเนาะลูกเนาะ คือนอนคักแท้นี่ เบิ่งปากค่ะ แข้วจนบ่มีพี่น้องเอ้ย ความมันเฒ่า ปุกเอ้ย ใหญ่หนาพี่น้องเอ้ย เบิ่งสิเบิ่งท้องค่ะนี่นะ ลูกจักโตนี่ บ่ว่าได้ลูกสี่ห้าโตหนึ่ง ใหญ่บ่พี่น้อง ถ่ายพี่ให้น้องเบิ่งหมูข่อย โอ้ย เอาออกขานั่น เบิ่งนี่พี่น้องเอ้ย ความใหญ่ เมตรปลายพุ้น ส่ำกับงัว ถือพาเลยพี่น้อง น่าจะเกิดลูกเดือนสิมานี่ละ ปุก ใหญ่แฮงพี่น้อง แต่สั่งนอนพุ้นนะ เกาหลังเพิ่น เอาไม้เกาให้ มักก็สิได้นี่ ใบกระถินพี่น้องเพิ่นมัก ใบกระถิน แหนงหน่อไม้ นางข่อย ผู้ จนสิสุดฮั้ว จนสิสุดคอก กินดีดีพี่น้องเอ้ย น้ำให้เต็มห้างนี่เบิดนี่ น้ำให้ห้ำหน่อยหนึ่งก็ได้ เลี้ยงง่ายคือหยังนางน้อยนี่ ปุก ปุก กระปุก คือนอนคักแท้นี่ เป็นอะไร มันเป็นสลบแล้วบ่นี่ ฮะ เออ โต ได้หลายให้กันยังไข่เนาะพี่น้องเนาะ ลูกเพิ่นนี่เนาะ พอได้เลี้ยง พอได้กุ้มค่าห้ำค่าเก็บนี่พี่น้องเอ้ย ค่าหัวอาหาร ชุดก่อนท้องบ่ใหญ่ปานนี้เด้อพี่น้องเด้อ ท้องน้อยๆหนึ่ง อันนี้ท้องใหญ่แฮงเลยชุดนี้ ลูกเฒ่าโศกเด้ เพราะว่าชุดก่อนบ่แม่นลูกเฒ่าโศก ลูกหมูราดเขาเจ้า อันนี้ผลงานเฒ่าโศกซ้ำเองตัวนี้ ลูกสิบ่ให้เว้าเลยนี่ เดี๋ยวจะใหญ่ แล้วปลุกขึ้นมาไปตื่นแต่ปลุกลูกได้แม่เฮ้ย หนีก็ได้ซะเด้อ